저번 영상에서 문산을 다녀갔었는데 오늘 또다시 문산을 방문했습니다. 이곳에 임진강 너머 북한이 보이는 박지가 있다고 해서 오늘 그곳에서 백패킹을 즐겨보려고 합니다. 율곡 습지공원 방향으로 800m 정도 도보로 이동하면 박지에 도착할 것 같습니다. 길이 언덕길이네. 한 300m 남았는데 화장실이 하나 있네요. 장산 전망대까지 300m 남았습니다. 이곳인가 보다. 장산 전망대에 도착을 했습니다. 바로 뒤편에 임진강이 보여요. 임진강 너머 끝에 보이는 산이 북한이라고 합니다. 지금 이곳에 사람들이 몇 분 계셔가지고 피칭하기 전에 점심 식사를 먼저 해야 될 것 같습니다. 오늘 저녁에 먹으려고 아까 마트에서 사왔는데 여기에 같이 들어있네요. 맥주 한잔 하겠습니다. 문산역 쪽에 수제버거집이 있어가지고 점심에 먹으려고 사왔습니다. 지금 저 멀리서 사격하는 소리가 들려가지고 맛있어. 올라오는 길에 땀을 좀 흘려가지고 너무 더워가지고 외투를 벗었는데 금세 추워집니다. 옷을 다시 입어야 될 것 같아요. 전망대에 이정표가 있는데 임진강 너머 개성공단도 보이고 통일대교도 보이고 저 끝자락은 개성시 외곽이라고 합니다. 개방감이 아주 훌륭합니다. 저 멀리서 사격하는 소리도 들려오고 지금이 사격할 시간인가? 틈틈이 여기 방문하시는 분들이 계속 올라오고 계셔가지고 일몰시까지 좀 기다렸다가 텐트를 피칭하려고 합니다. 피칭은 모두 마쳤습니다. 오늘 텐트를 약간 밀리터리 느낌으로 가지고 와가지고 완전 보색 대박입니다. 짜잔. 제가 아날로그로도 백패킹의 기록을 남기고 싶어서 이번에 폴라로이드 사진기를 하나 샀습니다. 오늘의 감성 한 장은 임진강입니다.
이제는 해가 완전히 져가지고 밖이 완전 깜깜합니다. 요새는 해가 짧아져가지고 진짜 금세 어두워지는 것 같아요. 짜잔, 오늘은 과메기를 가지고 왔습니다. 와 기름기가 진짜 대박이에요. 쌈 야채들도 가지고 왔는데 테이블이 좁아가지고 조금씩 덜어서 먹어야 될 것 같습니다. 우선 순수하게 과메기만 먼저 맛을 봐야겠어요. 와, 막 비리지도 않고 엄청 맛있습니다. 백패킹 오기 전에 미리 주문해 놓은 건데, 와, 이 집 진짜 맛있네요. 잘하네요. 짜잔, 오늘의 감성주로 살충매를 가지고 왔습니다. 여기 안에 매실이 들어있더라고요. 그래서 저번부터 신기해가지고 한번 먹어봐야지 했는데 드디어 오늘 한번 맛을 보게 됐습니다. 콸콸콸. 오, 매실향이 엄청 강하게 납니다. 와, 자, 오늘의 감성주 한잔 하겠습니다. 짠. 와, 이거 완전 매실 음료인데? 쌈 한번 조져주도록 하겠습니다. 와, 이거 한 쌈이면 술 한 잔입니다. 사실 제가 과메기 이렇게 막 좋아하는 편은 아닌데 지금이 딱 철이잖아요. 그래가지고 챙겨온 건데 백패킹에 가져와서 먹어서 그런지 몰라도 엄청 맛있습니다. 짜잔, 탄수화물이 좀 부족하니까 불닭볶음면을 가지고 왔습니다. 바로 쿡에다 바로 조리하면은 면이 너무 불을 것 같아서 물만 따로 끓이고 있습니다. 제가 동계 백패킹을 올해 처음 경험해 보는데 저번에 한파경보 때 한번 솔로 캠핑을 갔다가 정말 너무 깜짝 놀라가지고 이번에 우모부티를 하나 샀습니다. 마침 지금 딱 발이 시려웠어가지고 아주 기대가 됩니다. 오케이. 오, 와, 이게 입고 차이가 엄청 크네요. 아주 따십니다. 이번에 목포도 하나 장만해가지고 지금 첫 번째로 쓰고 있는데 아주 만족스럽습니다. 오, 엄청 따뜻하네요. 좋습니다. 짜잔. 여기 위에다가 과메기 한 점 딱 올려가지고 와 진짜 맛있습니다 이거. 와. 암만 과메기를 싸서 먹는다 해도 이게 먹다 보면 물리거든요. 이 매콤한 불닭이랑 같이 먹으니까 진짜 맛있습니다. 한 잔 더 해야겠네 이거. 자, 감성 한 잔 하겠습니다. 이거 완전 매실 음료인데? 하나도 안 씁니다. 몇 도지 이거? 14도인데? 왜 이렇게 음료수 같지? 여기까지가 정석이고 이제 여기에 면도 같이 쌈을 싸가지고 먹겠습니다. 와, 과메기 불닭 쌈입니다. 진짜 아까 불닭볶음면을 살까 말까 고민을 좀 많이 했는데 아주 현명한 선택이었던 것 같아요. 아직 과메기도 많이 남아있거든요. 그래서 저는 요거 한 점 한 점 술 한잔 하면서 먹으면서 제가 좋아하는 유튜브 영상 보면서 오늘의 힐링을 하도록 하겠습니다.
어제 새벽에 비가 조금씩 내리던데 얼었어요. 아, 우박이었나? 어젯밤에는 한 영하 2도까지밖에 안 떨어져가지고 그래도 제법 있을만 했습니다. 아침부터 이 사격하는 소리가 들려가지고 그 소리에 일찍 깼어요.